안녕하세요. 닥톡 네이버 지식인 상담의사 손홍석입니다. 코골이 수면무호흡의 대표적인 치료로서 양압기 치료를 하게 되는 경우 이것으로 인해서 수면무호흡이 완치될 수 있는지, 그리고 그러면은 도대체 이 양압기는 언제까지 써야 되는지를 질문하시는 분들이 참 많습니다. 제가 좀 딱딱하게 먼저 결론을 말씀드리자면, 엄밀하게는 수면 무호흡이 있으신 경우 양압기 치료는 지속적으로 앞으로도 쭉 이제 써 나가시는 것이 원칙이라고 볼 수 있겠습니다. 그럴 만한 이유가 있습니다. 수면 무호흡은 우리 기도를 이루고 있는 조직들이 수면 상태에서 굉장히 좁아지고 심지어는 기도를 막아버리기 때문에 발생하는 질환인데요. 이것이 보통은 나이가 들어갈수록 기도를 이루고 있는 조직들의 탄성도도 떨어져서 더 많이 늘어지고 더 많이 좁아지게 할 뿐만 아니라 체중이 늘어나는 경우에도 역시 이 기도를 이루고 있는 조직들이 살이 쪄서 더 좁아지게 하는 경우가 많다는 것이죠. 그렇기 때문에 전반적으로 나이가 들어갈수록 혹은 코골이 무호흡이 없던 분들이 코골이 무호흡이 생기는 경우도 있고, 또 원래 있던 분들은 더 심해지는 경우가 대부분이라고 볼 수 있겠습니다. 그렇기 때문에 이를 자는 중에 약기를 착용해서 숨 쉬는데 무호흡이 없도록 원활하게 숨을 쉬도록 착용하고 주무시는 것이 쭉 필요하다고 볼 수 있겠죠. 평생 내가 양압기를 써야 되느냐라는 표현은 너무 무거운 표현인 것 같아서 저는 종종 이제 안경을 쓰시는 것처럼 생각하시라고 말씀을 드려요. 눈이 나빠졌을 때 안경을 써서 시력이 교정되고, 또 그렇지 않을 때 안경을 벗을 때에는 다시 또 안 보이는 것처럼 양압기 역시도 내가 잘 때에는 수면 무호흡이 생기기 때문에 안경을 끼듯이 써서 호흡을 교정하고 원활하게 숨을 잘 쉬고 해나가는 것이 치료라고 볼 수 있겠습니다. 이것이 완치되느냐? 말씀드렸듯이 원인이 구조적인 문제에 있고 또 지속되는 경우가 대부분이기 때문에 어떻게 보면 수면 무호흡이라는 것은 안경을 쓰듯이 양압기를 자는 중에 써가면서 지속적으로 관리해 나가셔야 되는 그런 성격의 질환이라고 말씀드릴 수 있겠습니다. 도움이 되셨기를 바랍니다. 감사합니다.